దేహమును చూసు కన్నులు దేహమునకు వేరు లేని తీరున ఎరుకే కోంగస్వతంవద సోహం సోహం బటన్ చూచుచుండు సుమి తనకు తానే తోచుచుండు సుమి దేహీ దేహములానే తిరగున ప్రసారించి దేహముగా నివిధేయిగా తనను చూచుచుండు సుమి తనకు తానే తోచుచుండు సుమి శిష్య దేహాన్ని చూసే కన్నులు దేహానికి వేరైనవి కావు అదే విధంగా ఎరుకనే నేనెవడను నీవెవడు నీకు నేను దాసుడను నీవే నేను అని తనంతట తానే చూస్తుంది ఎరుకనే దేహంగాను దేహిగాను ప్రఖ్యాతిని పొంది దేహం తాను కాదని విధేయి అయిన ఆత్మని నేను అని అనుకుంటుంది విశేషం కోహం నేను ఎవరిని కష్టం నీవెవరివి ఈ రెండు కలిసి కోహం కష్టం అనడం ద్వైత సిద్ధాంతం తవ దాసోహం నీకు నేను దాసుడిని అనడం విశిష్టాద్వైతం సోహం నేనే అను అనడం అద్వైతం దేహం శరీరం దేహీ దేహాన్ని ధరించిన జీవుడు ఇదంతా ఎరుకనే అని భాగవత కృష్ణ ప్రభు చెబుతున్నారు పిండ బ్రహ్మాండంబులు రెండును నా రెంటిలోని రెండహములు నీ ఖండములు నాలుగు గూడి అఖండం బగునెరుక రూపు కనరా మా తండ్రి ఇది తెలిపినా గనుడే తల్లి తండ్రి ఖండాఖండములుగా కనిపించేయరు కానీ దండి దనటి యుద్ధండుల కలనైనా కనరామా తండ్రి ఇది తెలిపినా గనుడే తల్లి తండ్రి శిష్య పిండ బ్రహ్మాండాలు రెంటిలోని రెండు ఆములు జీవాత్మ పరమాత్మలు పిండం అనగా పెంచభూత పంచీకృతమైన ప్రకృతి దీనిలోని అహంకారము జీవోహం బ్రహ్మాండం అనగా పంచభూతాత్మకమైన మహా ప్రకృతి ఇందులోని అహంకారం శివోహం ఆ పరమాత్మ ఈ నాలుగు ఖండాలను కూడి ఎరుకగా అయ్యాడు ఈ అఖండమైన ఎరుకను నీవు చూడు ఈ రహస్యం నీకు చెప్పిన గనుడే తల్లిదండ్రి సుమ ఖండాఖండాలుగా కనిపిస్తూ ఉండే ఎరుకను గొప్పదనే ఉద్దండులు వారిని కనులో కూడా చూడకు పరిపూర్ణం ఒకటి దక్కని తరమైన ప్రపంచమెల్ల తగ తెలియముని వెరికేనని మది లోపల ఎరికే పరిపూర్ణ మెరిగే ఎరుక నెరిగేది ఇంకోటి లేది రెంట్ నెరిగేది ఎరుక పుట్టువు మూల మెరుగా నీది ఎరుకే ఎరుకే తాబుట్టి నా జరుగా బోయితే లేదం చెరుక ఎరిగేది ఇంకోటి లేది రెంట్ నెరిగేది శిష్య పరిపూర్ణం తప్ప మిగిలిన ప్రపంచమంతా ఎరుకని గుర్తించు ఈ ఎరుకే పరిపూర్ణాన్ని కూడా తెలుసుకుంటున్నది తనకు తాను తెలుసుకునేది ఎరుకే ఈ రెంటికి తెలుసుకునేది వేరే లేదు ఎరుక తన జన్మస్థానాన్ని ఎరగదు ఎరిగిన తర్వాత తానే లేకుండా పోతుంది పాపములు పుణ్యములు భువి ప్రాప్యంచును నెరుక చాత భ్రమసిన వారిన్ ప్రాప్తింప నెరుక నెడసిన తాపసులను చిత్తమందు తగ తెలుసు కొనుమి ఆగామి బోధను లెస్సా వినుమి పాపాలలో శుద్ధ స్ఫటిక సన్నిభమైన ఆపోజ్యోతిని ప్రత్యేగాత్మ నీ మదిలోన తగ తెలుసు కొనుమి ఆగామి బోధను లెస్సా వినుమి